আসসালামু আলাইকুম রহমতুল্লাহ। Welcome to Sylheti অনলাইন। দেশ এবং প্রবাস থাকি যে যেখান থাকি আমরার এই ভিডিওটা দেখরা, আশা করি হকল ভালা আছইন আর ভালা থাকতা সব সময়, অউ দোয়াটি করি। আমি আছি আপনার লগে আহমদ জুনাইদ। আমরা আছি বর্তমানে কানাইঘাট উপজেলার যে বন্যা দুর্গত অসহায় মানুষদের লাগি কিছু উপহার সামগ্রী লই আইছি। আপনারা হকলে ভিডিওটা শেয়ার দিয়া লগে থাকবা ইনশাআল্লাহ। লড়লে ই অইবো, লইরো না। জয়। আপনারা দেখউক্কা যেন কতটুকু পানি অইছে এবং অনেক বাড়িঘর ডুবি গেছে। অসহায় মানুষরে কিছু উপহার সামগ্রী দেওয়ার, আপনারা সবাই দোয়া করবা। আর এই সামগ্রীটা সিলেটি অনলাইনর অ্যাডমিন ভাইদের পক্ষ থেকে। আপনারা সবাই এই বন্যার্ত এলাকার মানুষগুলার লাগি দোয়া করবা ইনশাআল্লাহ। আল্লাহ তাআলা যাতে করে তারারে হেফাজত করইন। এবং আপনারা যারা যারা ভিডিওটা দেখরা এবং পরবর্তীতে দেখবা, আমরার এই ভিডিওটা শেয়ার দিবা ইনশাআল্লাহ। কেজি চিরা, 2 বোতল তেল, আধা কেজি ডাল, আধা কেজি চিনি, মুড়ি, আধা কেজি মুড়ি। এভাবে কিছু সামগ্রী লইয়া আমরা যাইরাম। আপনারা দেখরা, এই ও গ্যাস ভাই, তুমি কতলা বা করো? সিলেটি অনলাইনের সকল শুভানুধ্যায়ীদেরকে আমাদের পক্ষ থেকে আন্তরিক শুভেচ্ছা জানাইরাম যে আমরা সিলেটি অনলাইন পরিবারের পক্ষ থেকে 70টা পরিবারের মাঝে এই ত্রাণ বিতরণ অনুষ্ঠানে আমরা এই মুহূর্তে জকিগঞ্জর পানিবন্দী যারা আছেন, আমরা সেই এলাকার মধ্যে আমরা প্রতিটা মানুষরে, যারা পানিবন্দী আছেন তারা প্রতিটা পানিবন্দী যে পরিবার আছে, তার মাঝে আমরা সামান্য ত্রাণ সামগ্রী লইয়া আইছি। আপনারা সবাই আমরার লাগি দোয়া করবা এবং যে সকল মাইনষে এই সহযোগিতার হাত বাড়াইয়া দিছইন, তারা সবাইরে আমার পক্ষ থেকে আন্তরিক ধন্যবাদ। এবং যারা পানিবন্দী আছইন, দোয়া করবা আল্লাহ যেন তারারে যত তাড়াতাড়ি সম্ভব তারারে স্বাভাবিক জীবনযাপন করার তৌফিক দান করুন। দোয়া করি আল্লাহ তাআলায় তারারে হেফাজত করতা এবং আপনারার আশপাশো যারা বন্যার্ত মানুষ আছইন, তারারে আপনারার যার যার স্থান থাকিয়া সহযোগিতার হাত বাড়াইয়া দিবা। না, পাঁচটা ঘর আছে না, পাঁচটা। না, চাইরটা ঘর। তোমার লাগি পুরা সহযোগিতা লই আইছি না। কানাইঘাট এবং জকিগঞ্জ উপজেলার কিছু মানুষর লাগি। যে স্বেচ্ছাসেবীরা এই আর্ত মানুষ অথবা মানুষ অসহায় যারা আছইন, তারার পক্ষে কাজ করে, তারার লাগি দোয়া করবা এবং যে সকল ব্যক্তি বা যে সকল ব্যক্তি আমাদের সহযোগিতা করবেন, সেই সকল প্রতিষ্ঠান। আটো, আটো, আটো। ভালা থাকবা হকল। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।